제 식당. 별명이 하마잖아요, 하마. 플라스틱 빼고는 거의 다 먹을 거예요. 저건 외부에 있지 않고 내부에 있다고 봐요. 전 원래 고기를 좋아해요. 그럴 거 같아요. 자! 아 지금 왜 저기에다 고기 이렇게 많이 났어. 먹어, 먹어. 괜찮아, 먹어, 먹어. 계속 먹어. 아니, 고기를 먹지 말고! 양이 없어, 저희가 다 먹어서. 다 먹었어요. 야, 이거 잘 만들어 놓고 다 먹었으면 뭐 지는 거 아니야, 우리? Delicious Life Olive